హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ. ప్రాబ్లం ఉందా? హరే కృష్ణ. మా ప్రభుకి చెప్పాను మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. కృష్ణ నేను చేయమంటే చేస్తాను ప్రభుజీ. హరే కృష్ణ. ప్రభు చేస్తున్నారు. రామకృష్ణ ప్రభు చేస్తాను ప్రభుజీ. ఓకే. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తున్నాను. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. భాగవతము 3వ స్కందము 27వ అధ్యాయము ప్రకృతి అవగాహనము అనేటువంటి అధ్యాయంలో ఈరోజు మనము 24వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధన ఆధారంగా అవగాహన చేసుకోవడానికి మనము ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతం 3వ స్కందము 27వ అధ్యాయము 24వ శ్లోకము. భుక్త భోగా పరిత్యక్త. భుక్త భోగా పరిత్యక్త. భుక్త భోగా పరిత్యక్త. భుక్త భోగా పరిత్యక్త. దృష్ట దోషా చ నిత్యచః. దృష్ట దోషా చ నిత్యశః. దృష్ట దోషా చ నిత్యశః. నేశ్వరస్యాశుభం దత్తే. నేశ్వరస్యాశుభం దత్తే.
शुभम दत्ते शुभं धत्ते इम्मि स्थितस्य च महिम्नि स्थितस्य च स्वे महिम्नि स्थितस्य च स्वे महिम्नि स्थितस्य च महिम्नि स्थितस्य च मुक्तभोगा परित्यक्ता दृष्टदोषा च नित्यशः मुक्तभोगा परित्यक्ता दृष्टदोषा च नित्यशः नेश्वरस्याशुभं दत्ते स्वे महिम्नि स्थितस्य च शुभं दत्ते नेश्वरस्याशुभं दत्ते स्वे महिम्नि स्थितस्य च भुक्तभोगा परित्यक्ता दृष्टदोषा च नित्यशः नेश्वरस्याशुभं दत्ते स्वे महिम्नि स्थितस्य च हरे कृष्ण हनुम प्रसाद प्रभु जी, शशिकला माता जी। हरे कृष्ण प्रभु जी। भुक्त भोगा परित्यक्ता दृष्ट दोषा च नित्यशः नेश्वरस्य शुभं धत्ते स्वे महिम्नि स्थितस्य च। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। भुक्त भोगा परित्यक्ता दृष्ट दोषा च नित्यशः नेश्वरस्य शुभं दत्ते स्वे महिम्नि स्थितस्य च। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. हरे कृष्ण वेंकट नरसारेड्डी प्रभु जी, వైఎస్ లక్ష్మీ माता जी। వెంకట నరసారెడ్డి ప్రభు जी, వైఎస్ లక్ష్మీ माता जी। हरे कृष्ण प्रभु जी। చెప్పండి ప్రభు जी। भुक्त भोग परित्यक्त दृष्ट दोष च नित्यशः नेश्वरस्य शुभं दत्ते स्वे महिम्नि चितस्य च। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। भुक्त भोगा परित्यक्ता दृष्ट दोषा च नित्यशः नेश्वरस्य शुभं धत्ते स्वे महिम्नि स्थितस्य च। हरे कृष्ण प्रभु जी। हरे कृष्ण वसंत भाई माता जी, उमापति प्रभु जी। हरे कृष्ण प्रभु जी। प्रणामालु। भुक्त भोगा परित्यज्य दुष्ट दोषे च नित्यशः नेश्वरस्व शुभं दत्ते स्वे महिम्नि स्थितस्य च। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। भुक्त भोगा परित्यक्ता दृष्ट दोषा च नित्यशः नेश्वरस्य शुभं दत्ते स्वे महिम्नि स्थितस्य च। हरे कृष्ण प्रभु जी। धन्यवाद प्रणाम। సో ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థం చూద్దాం. భుక్త భోగింపబడువాడు, భోగ భోగమును, పరిత్యక్త
విడిచి విడిచి దృష్ట గుర్తించి గుర్తించి దోష దోషమును మరియు నిత్యశః ఎల్లప్పుడూ ఈశ్వరస్య స్వతంత్రుని యొక్క అశుభమును కలిగించదు మహిమ్ని తన నిజ వైభవమున స్థితస్య నెలకొనగలడు చ మరియు హరే కృష్ణ ఆధిపత్యము వహింపవలనడి తన కోరిక యందలి దోషమును గుర్తించి దానిని త్యజించుట ద్వారా జీవుడు స్వతంత్రుడై తన నిజ వైభవమున నెలకొనగలడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ప్రకృతిపై ఆధిపత్యము వహింపవలెననడి తన కోరిక యందలి దోషమును గుర్తించి దానిని త్యజించుట ద్వారా జీవుడు స్వతంత్రుడై తన నిజ వైభవమున నెలకొనగలడు. హరే కృష్ణ. హరే కృష్ణ. భాష్యము. జీవుడు నిజమునకు ప్రకృతి వనరుల భోక్త కానందున ప్రకృతిపై ఆధిపత్యము చెలాయించవలననడి అతని యత్నము అంత్యమున భగ్నము కావలసినది. దాని ఫలితముగా అతడు సాధారణ జీవునికి గల శక్తి కన్నను అధిక శక్తిని కోరుచు దివ్య భోక్త అస్తిత్వము లయము నొంద వాంఛించును. ఆ రీతిని అతడు అధిక భోగమునకై ప్రణాళికను రూపొందించును. జీవుడు నిజంగా భక్తి యోగమునందు నెలకొనినప్పుడు అదియే అతని స్వతంత్ర స్థితి కాగలదు. భగవానునికి నిత్య దాసత్వ స్థితిని అల్పజ్ఞులు అవగతం చేసుకొనజాలరు. దాసుడు సేవకుడు అనేది పదముగాంచి వారు కలవరపడుదురు. ఆ సేవాభావము ఈ భౌతిక జగమందలి సేవాభావం వంటిది కాదని వారెరుగజాలరు. భగవానునికి సేవకుడగుట అతి గొప్ప స్థానము. జీవుడు ఈ విషయమును ఎరిగి భగవానుని నిత్య దాసత్వం అనేది తన నిజ స్వభావమును పునరుద్ధరించుకున్నప్పుడు పూర్తిగా స్వతంత్రుడవును. నిజమునకు భౌతిక సంపర్కం చే జీవుని స్వతంత్రము నశించి ఉన్నది. ఆధ్యాత్మిక క్షేత్రమున అతడు పూర్ణ స్వతంత్రమును కలిగి ఉన్నందున త్రిగుణములపై ఆధారపడుట అనేది ప్రశ్నయే ఉదయించదు. భక్తుడు అటువంటి స్థితిని బడియును. కనుకనే భౌతిక భోగపు దోషమును గాంచిన పిమ్మట అతడు అట్టి నైజమును వ్యజించివేయును. భక్తుడు మరియు నిరాకారవాది నడుమ భేదమేమనగా నిరవధిక భోగమునకై నిరాకారవాది భగవానునితో ఏకము కావాలనని యత్నించును. కానీ భక్తుడు మాత్రము భోగ భావననే పూర్తిగా త్యజించి భగవానుని దివ్యమగు ప్రేమయుత సేవయందు నెలకొనును. అతని సహజ వైభవోపేత స్థితి అదియే. ఆ సమయమున అతడు పూర్తి స్వతంత్రుడు అంటే ఈశ్వరుడు కాగలడు. కానీ నిజమైన ఈశ్వరుడు ఈశ్వర పరమ శ్రీకృష్ణ భగవానుడే. అతని సేవయందు
నెలకొనినప్పుడే జీవుడు సంపూర్ణ స్వతంత్రుడు కాగలడు. అనగా కృష్ణ భగవానుని ప్రేమయుత సేవ ద్వారా లభ్యమయ్యడి దివ్యానందమే నిజమైన స్వతంత్రము. హరే కృష్ణ. సో ఇది జగద్గురు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి ఛాయ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ ప్రభు. స్క్రీన్ తీసేయండి, ఇక అవసరం ఉండదు. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతంలోని ఆ 3వ స్కందము 27వ అధ్యాయంలో 24వ శ్లోకాన్ని ఆ కపిల భగవానుడు తన జనని అయినటువంటి దేవహూతికి వివరిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నటువంటి క్రమంలో, ఎందుకంటే మొదటిసారిగా ఆమె ఆ కపిల భగవానుని విచారణ చేసి ఈ జీవుడు ఈ భౌతిక బంధనాల నుండి ఎలా బయటపడగలడు అనేటువంటి విషయాన్ని ఆమె అడిగినప్పుడు ఆ భగవానుడు కపిల భగవానుని యొక్క సమాధానంగా ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటి ఆయన చెబుతూ ఉన్నాడు, ఓ జనని, నాకు చేసేటువంటి ఆ అనన్యమైనటువంటి భక్తి ద్వారా నా గురించి దీర్ఘకాలం శ్రవణం చేయడం ద్వారా మనిషి ముక్తిని పొందుతాడు. ఆ విధంగా స్వధర్మ పాలన చేస్తూ, అంటే నా యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారా జీవుడు ఈ భవబంధనాల నుండి బయటపడతాడు. మరి ఈ భక్తి యోగము అంటే ఆ విధంగా ఆయనను గురించి, ఆయన యొక్క దివ్య లీలలను గురించి చేసేటువంటి సేవయే పరిపూర్ణమైనటువంటి భక్తి యోగము అని ఆ 22వ శ్లోకంలో ఆయన తెలియజేసినటువంటి ఏంటంటే, ఈ భక్తి యోగమును పూర్ణ జ్ఞానంతో తత్వ దృష్టితో దృఢంగా నిర్వహించాలి. ఆత్మ సమాధి యందు స్థిరంగా నెలకొనుట ద్వారా ఇక మనిషి ఈ తీవ్రమైనటువంటి వైరాగ్య యుక్తుడై ఆ తపో యోగాలను కావించాలి. అంటే పూర్ణమైనటువంటి జ్ఞానం ద్వారా భక్తిలో నిమగ్నం అవ్వాలి అనే ఇక పూర్వపు శ్లోకంలో ప్రకృతి ప్రభావము జీవునిపై ఉండేటువంటి విషయాన్ని ఆయన తెలియచేసినటువంటి, అంటే ఆ ప్రకృతి ప్రభావం ఆ జీవుడి యొక్క జ్ఞానాన్ని, తన యొక్క స్వధర్మాన్ని కప్పివేస్తూ ఉంటుంది. కనుక అతడెప్పుడు కూడా ప్రచండాగ్ని యందు ఉన్నట్లుగా ఉంటాడు. కానీ మరి అగ్నికి కారణమైనటువంటి కష్టాలను ఆ అగ్ని చేత దహించి వేసినట్లుగా తీవ్రమైనటువంటి ఆ భక్తి యోగంలో, ఎందుకంటే ప్రతి జీవుడి యొక్క అంతర్గతంగా సుప్తావస్థలోనూ లేదా చైతన్యం ఉండేటువంటి స్థితి, మరి ఆ స్థితిని మేల్కొల్పినప్పుడు, అంటే ఆ భక్తి యోగం ద్వారా పూర్ణమైనటువంటి ఆ జ్ఞానంలో, భక్తి యోగంలో నిమగ్నమైనప్పుడు ఆ తీవ్రమైనటువంటి భక్తి చేత ఆ జీవుని కప్పివేసి ఉన్నటువంటి ఆ భౌతిక ప్రకృతి ప్రభావం అంతా కూడా తొలగిపోతుంది అనేటువంటి విషయాన్ని మనకి
చెప్పినటువంటిది మనము అంతకుముందు శ్లోకంలో చూసినటువంటిది. ఇక ఈ రోజు శ్లోకంలో ఇంకా కపిల భగవానుడు చెప్తూ ఉన్నటువంటి అంశం, భుక్త భోగా పరిత్యక్త దృష్ట దోషా చ నిత్యశః నేశ్వరస్య శుభం దత్తే స్వే మహిమ్ని స్థితస్య చ. ఇక్కడ భుక్త భోగా అంటే ఆయన చెప్తున్నటువంటి భుక్త అంటే భోగింపబడేటువంటి వాడు, భోగా అంటే భోగమును, ఇంకా ఏమంటున్నారు పరిత్యక్త అంటే ఆ భోగాన్ని, భోగ భావనను, ఆ భోగించబోరేటువంటి భావనను విడిచినప్పుడు, ఇంకా చెప్తున్నారు ఆయన దృష్టి దోష, ఆ దోషాన్ని గుర్తించినప్పుడు, మరియు నిత్యశ ఎల్లప్పుడూ అతడు స్వాతంత్రుడుగా ఉండగలడు అని చెప్తున్నారు. అంటే ఈ ప్రకృతిపై ఆధిపత్యము వహించవలెను, మరి వాస్తవము కానటువంటి ఆ విషయం పైన తనకున్నటువంటి ఆసక్తిని, మరి దాంట్లో ఉన్నటువంటి ఆ తన కోరిక, తన యొక్క ఇచ్ఛలో ఉండేటువంటి ఆ దోషాన్ని గుర్తించగలిగినప్పుడు మరి దానిని అంటే ఆ భౌతిక ప్రకృతిపై ఆధిపత్యము చలాయించవలననేటువంటి తన యొక్క ఆ కోరికను అతడు త్యజించి వేస్తాడు అనేటువంటి విషయాన్ని చెప్తాడు. దానిని వదిలివేయడం ద్వారా అంటే భౌతిక ప్రకృతిపై ఆధిపత్యము చలాయించవలననేటువంటి తన కోరికలో ఉన్నటువంటి దోషాన్ని అతడు గుర్తించినప్పుడు, గుర్తించి దానిని త్యజించడము ద్వారా జీవుడు స్వతంత్రుడై నిజమైన అంటే తనకు ఉన్నటువంటి నిజ వైభవములో, మరి ఏంటి తనకు ఉన్నటువంటి నిజ వైభవము అంటే ఆ భగవంతుని యొక్క సేవకుడుగా వర్తించి, ఆ భగవంతుని యొక్క దాసుడను, ఆ భగవంతునికి నిత్య సేవ చేయడమే తన యొక్క ధర్మము అనేటువంటి విషయాన్ని గుర్తించగలిగినప్పుడు విషయాన్ని ఇక్కడ చెప్తూ ఉన్నాడు. కాబట్టి ఆయన చెప్తున్నాడు, ప్రకృతిపై ఆధిపత్యము వహించవలనటువంటి తన యొక్క కోరికలో ఉన్నటువంటి దోషాన్ని గుర్తించాలి. ఎందుకు మరి ప్రకృతిపై ఆధిపత్యం చెలాయించడం అనేటువంటిది జీవుడి యొక్క సహజమైన లక్షణం కాదు. ఎందుకంటే భోక్త అనేటువంటి వాడు ఆ కృష్ణ భగవానుడు వాడు కదా. సో నిజమైనటువంటి భోక్త ఈ ప్రకృతిపై ఆధిపత్యం చెలాయించేటువంటి వాడు, ఈ ప్రకృతి ఎవరికి చెందిందంటే ఆ భగవంతుడు. కానీ మనం ఏం చేస్తున్నాము, ఇచ్చ కోరిక అలాగే ద్వేషము, ఆ భగవంతునిపై ఉన్నటువంటి ద్వేషము వలన ఆ భగవంతుని యొక్క సర్వ స్వతంత్రత్వాన్ని మనము అంగీకరించని కారణంగా మనం కూడా ఈ ప్రకృతిపై ఆధిపత్యం చలాయించవలను అనేటువంటి ఒక కోరికను కలిగి ఉంటుంది. అని అది నిజమైనటువంటిది, అది జీవుడికి ఉపయోగపడేటువంటిది కాదు అని గుర్తించి, అంటే అందులో ఉన్నటువంటి దోషాన్ని గుర్తించి దానిని వదిలివేసినప్పుడు జీవుడి యొక్క జీవుడు అప్పుడు స్వతంత్రుడై, ఇంతకుముందు అడిగింది కదా మాత దేవహూతి, ఈ భౌతిక ప్రకృతి పిడికళ్లలో బంధించబడి ఉన్నటువంటి జీవుడికి ఎప్పుడైనా స్వతంత్రం లభించేనా అని. సో మరి ఎప్పుడు లభిస్తుంది అంటున్నారు, ఇక్కడ చెప్తున్నారు శ్రీల మనకి ఇక్కడ కపిల భగవానుల వారు చెప్తున్నటువంటి అంశం. మరి ఈ ప్రకృతిపై ఆధిపత్యము వహించవలననేటువంటి తన కోరికలో ఉన్నటువంటి దోషాన్ని గుర్తించగలిగినప్పుడు, దానిని వదిలివేసినప్పుడు జీవుని యొక్క స్వతంత్రుడవుతాడు. అంటే ఆ ప్రకృతి పిడికిళ్ళ నుండి బయటపడి, ఆ ప్రకృతి బంధనము నుండి బయటపడి నిజమైనటువంటి స్వతంత్రుడై తన యొక్క నిజమైనటువంటి వైభవం, వాస్తవంగా భగవంతుని సేవలోనే ఉన్నటువంటిది అతని యొక్క వాస్తవికమైన వైభవం. సో కనుక ఆ నిజమైనటువంటి ఆ వైభవమునందు అతను నెలకొనగలడు అంటూ చెప్తున్నారు. సో అదే ఇక్కడ శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో చెప్తూ ఉన్నటువంటి అంశము, జీవుడు నిజమునకు ప్రకృతి వనరుల భోక్త కానందుల ప్రకృతిపై ఆధిపత్యము చలాయించవలనది అతని యత్నము అంత్యమున భగ్నము కావలసినది. ఎందుకంటే వాస్తవం కానటువంటి దానికోసం ప్రయత్నం చేసినప్పుడు
అది ఎంత ప్రయత్నం చేస్తే మాత్రమే ఉంటుంది. సో మనం ఆ అశ్వత్థ వృక్షాన్ని గురించి మాట్లాడుతున్నప్పుడు చెప్తాము శ్రీల ప్రభుపాద. ఎందుకంటే నీటి తటంలో ఉండేటువంటి వృక్షం లాంటిది ఈ భౌతిక జగత్తులో మనము భోక్తలము కావాలి అని కోరుకోవడం. మరి నీటిలో ఉన్నటువంటి చెట్టు దగ్గరికి వెళ్ళి ఫలాలను మనం పొందాలి అనుకుంటే అవి లభించేవి కాదు కదా. ఎందుకంటే అది ప్రతిబింబం మాత్రమే. వాస్తవమైనది ఎక్కడుంది? ఆధ్యాత్మిక జగత్తులో ఉన్నటువంటి. సో కనుక మరి ఆధ్యాత్మిక జగత్తుకు చేరాలి అంటే స్వధర్మము ఆ భగవంతుని యొక్క సేవకుడుగా ఉండి చేయాలి. సో అందుకే ఇక్కడ చెప్తున్నారు, ఈ భౌతిక ప్రకృతిపై భోక్త అనేటువంటిది ఎప్పటికైనా భగ్నమయ్యేటువంటిదే. అది వాస్తవము కానటువంటిది కనుక, అది మాయ కనుక అది భగ్నం కావలసినటువంటిదే, భంగపడవలసినటువంటిదే. దాని ఫలితముగా అతడు సాధారణ జీవునికి గల తన యొక్క శక్తి కన్నను అధిక శక్తిని కోర్చు ఆ దివ్య భోక్త అస్తిత్వము నా లయము నొంద వాంఛించును అని చెప్పు. ఆ రీతి అతడు అధిక భోగమునకై ప్రణాళికలను రూపొందించుకుంటాడు. సో మరి అధికమైనటువంటి ప్రయాస, రూపగోస్వాముల వారు కూడా చెప్తూ ఉంటారు, భక్తికి ఆటంకాన్ని కలిగించేటువంటి వాటిలో అత్యంత ప్రయాసను కలిగి ఉంది. అంటే సాధ్యం కానటువంటి వాటి గురించి ప్రయత్నం చేస్తూ దానిని పొందాలి అనేటువంటి ప్రయత్నం చేసేటువంటి ఆ విషయం కూడా అది భక్తికి ఆటంకాన్ని కలిగిస్తుంది అంటూ మనకి ఆ ఉపదేశ అమృతంలో చెప్పబడినటువంటి ఆ అంశాన్ని కూడా మనము చెప్పవచ్చు. సో ఆ రెండో పాయింటే చెప్తారు అందులో మనకి, అత్యాహార ప్రయాసంటూ చెప్పబడినటువంటి అవసరానికి మించి కూడబెట్టుకోవడము, అలాగే కొంత కష్టతరమైనటువంటి లౌకిక విషయాల కొరకై ప్రయాస పడడము కూడా భక్తిలో ఆటంకాన్ని కలిగేది. కనుక మరి ఆటంకంగా ఉన్నటువంటి ప్రయాసను వదిలివేయాలి అని చెప్తుంది. జీవుడు నిజంగా భక్తి యోగమునందు నెలకొనినప్పుడు ఇయే అతని యొక్క స్వతంత్ర స్థితి కాగలదు అంటూ చెప్తుంది. జీవుడు నిజంగా భగవంతుని యొక్క సేవలో, ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమైనప్పుడు, అంటే కృష్ణ భక్తి భావనలో నిమగ్నమైనప్పుడే అతని యొక్క నిజమైన స్వతంత్రం అతనికి లభిస్తుంది అని చెప్తుంది. భగవానుని నిత్యదాసునిగా ఉండేటువంటి స్థితిని ఈ మందమతులైనటువంటి వారు, అంటే అల్ప జ్ఞానాన్ని కలిగినటువంటి వారు సరిగా అవగాహన చేసుకోలేరు. దాసుడు అనగా సేవకుడు అనేటువంటి ఒక పదంతో కలవరపడుతూ ఉంటారు. ఎందుకంటే ఈ భౌతిక జగత్తులో ఈ భౌతికమైనటువంటి వారికి సేవకులుగా ఉండేటువంటి విషయాలలో వారికి ఉండేటువంటి కష్టతరమైనటువంటి విషయాల వలన, అంటే భగవంతుని సేవకుడు అంటే నేను కూడా అదేనా అనేటువంటి ఒక భావనలో ఉంటున్నారు తప్ప, ఆ భగవంతుడు సేవకుడు, ఈ భౌతిక జగత్తులో ఉండేటువంటి సేవకుడు వేరు అని, ఆ భగవంతుని యొక్క సేవకుడు అవడం అనేటువంటిది ఒక గొప్ప స్థానం. ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి పుణ్య ఫలాల వలన ఎన్నెన్నో ప్రయత్నం చేసి ఆ సర్వము వాసుదేవమయము అని తెలుసుకోగలగడం, దానికి ఎన్నెన్నో జన్మలలో చేసినటువంటి కష్టతరమైనటువంటి వాటి యొక్క ప్రయత్నం ద్వారా మాత్రమే ఆ స్థానం లభిస్తుంది. అందుకే ఇక్కడ చెప్తున్నారు, భగవానునికి సేవకుడు అగుట అతి గొప్ప స్థానము. గొప్ప స్థానమే కాదు, అతి గొప్ప స్థానం అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. మరి ఆ స్థానాన్ని వదిలేసి ఈ భౌతిక జగత్తులో భోగించడం అనేటువంటి ఒక సాధారణమైనటువంటి విషయంలో నిమగ్నం అవుతూ ఉన్నారు ఈ జీవులు. కనుకనే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, జీవుడు ఈ విషయాన్ని ఎరిగి, అంటే భగవంతుని సేవకుడు అవడమే ఒక గొప్ప స్థానము అని ఆ విషయాన్ని ఎరిగి, మరి జీవుడు భగవాను నిత్య దాసత్వం అనేది తన నిజ స్వభావమును పునరుద్ధరించుకున్నప్పుడు, ఎందుకంటే ఈ భౌతిక జగత్తులోకి వచ్చిన కారణంగా ప్రకృతి బంధనాలలో ఉండి తన యొక్క వాస్తవికమైనటువంటి తన స్వధర్మాన్ని మర్చిపోయాడు కనుక పునరుద్ధరించుకోవాలి. వాస్తవంగా ఉన్నటువంటి ఇదే ఆ భగవంతునికి సేవ చేయడం. కాబట్టి మరి ఆ మర్చిపోయినటువంటి దానిని తిరిగి పునరుద్ధరించుకున్నప్పుడు పూర్తిగా స్వతంత్రుడు అగును. నిజమునకు భౌతిక సంపర్కం చే జీవుని స్వతంత్రము నశించి ఉన్నది. ఆధ్యాత్మిక క్షేత్రమున అతడు పూర్ణ స్వతంత్రమును కలిగి ఉన్నందున త్రిగుణములపై ఆధారపడుట అనేటువంటి ప్రశ్నయే ఉదయించదు.
సో ఎప్పుడైతే అతడు తన యొక్క వాస్తవికమైనటువంటి స్థితిని తిరిగి పునరుద్ధరించుకుంటాడో అప్పుడు అతడు పరిపూర్ణమైనటువంటి స్వతంత్రుడవుతారు అని చెప్తున్నారు. ఎప్పుడైతే పరిపూర్ణమైనటువంటి స్వతంత్రము లభిస్తుందో ఇక అతడు ఆ త్రిగుణాలపైన ఆధారపడడం అనేటువంటి ప్రశ్నయే ఉండదు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. భక్తుడు అటువంటి స్థితిని పడుస్తాడు. ఏ మార్గంలో కూడా అటువంటి స్థితి లభించదు. అదే చెప్తున్నారు, ధ్యానం ద్వారా కానీ లేకపోతే అంటే భక్తి లేని ధ్యానంలో లేదా నిరాకార వాదంలో శూన్యవాద తత్వంలో మరి అటువంటి స్థితి రాదు. ఒక భక్తి యోగంలో మాత్రమే అటువంటి స్థితి వస్తుంది అని చెప్తున్నారు. కనుకనే భౌతిక భోగపు దోషమును గాంచిన పిమ్మట అతడు అట్టి నైజమును తెగించి వేయును. ఎప్పుడైతే ఆధ్యాత్మిక జ్ఞానాన్ని పొందుతూ ఉన్నాడో సో అప్పుడు అతడు ముక్తుడై శ్రీకృష్ణ భగవాను యొక్క దివ్యమైనటువంటి సేవలో నెలకొంటాడు. సో కనుక ఈ భౌతికమైనటువంటి విషయాలన్నింటినీ కూడా అతడు తెగించి వేస్తాడు అని చెప్తాడు. భక్తుడు మరియు నిరాకారవాదుల మధ్య ఉన్నటువంటి నిజమైన భేదము అదే అని చెప్తున్నాను. ఎందుకంటే నిరాకారవాది ఆ భగవంతుడితో ఏకం కావాలని, మరి ఆ భగవంతుడితో ఏకమైనప్పుడు మరి అతడు చేసేటువంటిది ఏంటి, ఆ భగవంతుని సమానంగా ఆయనతో ఆ సంపదలన్నింటినీ అనుభవించాలి అనేటువంటి ఒక భావనలో అతడు ఉంటాడు అని చెప్తాడు. కానీ భక్తుడు మాత్రము భోగము అంటే భోగభావాన్ని పూర్తిగా త్యజించి వేస్తాడు. ఆ భగవాన్ని దివ్యమైనటువంటి ప్రేమలో ఆ ప్రేమయుత సేవలో నెలకొనడమే అతని యొక్క సహజమైనటువంటి వైభవోపేత స్థితి అని చెప్తున్నారు. అదే అతని యొక్క అంటే ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడము అంటే ఆ భగవంతుని యొక్క దాసుడుగా తనను ఎరగడమే జీవుడి యొక్క సహజమైన వైభవోపేత స్థితి అని చెప్తున్నారు. ఆ సమయమున అతడు పూర్తిగా స్వతంత్రుడు అంటే ఈశ్వరుడు కాగలడు. అతడే భక్తుడు కూడా అప్పుడు అతడు ఈశ్వరుడు కాగలడు. కానీ నిజమైన ఈశ్వరుడు మాత్రము శ్రీకృష్ణ భగవానుడే అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే శ్రీకృష్ణుడే దేవదేవుడు, సర్వకారణకారుడు, ఆదిదేవుడు, గోవిందుడు అని ఆ బ్రహ్మ సంహిత యందు బ్రహ్మ చెప్పబడి ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. సో ఈ విషయాన్ని తెలుసుకొని అంటే శ్రీకృష్ణుడే దేవాది దేవుడు, సర్వకారణ కారకుడు, ఆదిదేవుడు, గోవిందుడు అనేటువంటి విషయాన్ని తెలుసుకోవడం అభక్తులకు కష్టము. అంటే ఆ నిరాకారవాదులకు, శూన్యవాదులకు కష్టము. కానీ భక్తుడు మాత్రమే ఆ విషయాన్ని అంటే భక్తి మార్గంలో చాలా సులభమైనటువంటి ఆ మార్గము భక్తి మార్గం. సో ఆ మార్గంలో మాత్రమే వారు ఆ భగవాను ఆ భగవంతుడి యొక్క ఆ సర్వ అధికారత్వాన్ని వారు గమనించగలిగి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవుతారు అని చెప్తారు. ఎందుకంటే ఇంకా మనకి శ్రీల రూప గోస్వాముల వారు ఈ నిరాకారవాదులు, కాల్పనికవాదులు చేసేటువంటి ఆ విషయాలను గురించి వారు రాసినటువంటి ఆ భక్తి రసామృత సింధువులో రాసినటువంటి విషయాన్ని కూడా మనం చూడవచ్చు. ఆయన అందులో చెప్తారు, శృతి స్మృతి పురాణాది పంచరాత్ర విధింబిన ఐకాంతికి హరే భక్తి ఉత్పాతయైర్వకల్పతే. ఉపనిషత్తులు, పురాణాలు, నారద పంచరాత్రము వంటి ప్రామాణిక వైదిక సాహిత్యాన్ని విస్మరించే భగవద్భక్తి కేవలము సంఘంలో అనవసరమైన కల్లోలమే అవుతుంది అని చెప్తారు. ఎందుకంటే ఆ నిరాకారవాదులు కానీ, ఆ శూన్యవాదులు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఆ యశోదమ్మ పుత్రుడిగా లేదా అర్జున్ యొక్క రథసారథిగా ఆ దేవకీ పుత్రుడుగా ఆయన్ని అర్థం చేసుకోవడం అనేటువంటిది ఆ బ్రహ్మానుభూతి కలిగినటువంటి నిరాకారవాదికి కానీ, ఆ పరమాత్మ అనుభూతి కలిగినటువంటి యోగికి కానీ అసాధ్యము. ఇది ఎక్కడ సాధ్యమవుతుందంటే భక్తులకు మాత్రమే అది సాధ్యమవుతుంది అని చెప్తుంది. ఎందుకంటే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారే చెప్తారు, దేవతలు, ఋషులు, మహర్షులు వంటి వారు కూడా నా వైభవాన్ని యథార్థంగా దర్శించలేరు అని చెప్తుంది. ఎందుకంటే ఎవడైనా
ఎందుకంటే అంతకుముందు కూడా చెప్పారు, స మహాత్మా దుర్లభ అంటే భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకున్నటువంటి వారు చాలా అరుదుగా ఉంటారు అని చెప్తారు. ఎందుకంటే భగవద్గీతలో కూడా 7వ అధ్యాయంలో చెప్తారు, మనుష్యానాం సహస్రేషు కచ్చిద్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కచ్చిన్ మాం వేతి తత్వతః అంటూ మనుషులలో 10,000గా ఉన్నటువంటి వారిలో అంటే అనేక వేలాది వందల వేలాదిగా ఉన్నటువంటి ఈ మనుషులలో ఏ ఒక్కడో మాత్రమే పూర్ణత్వానికై ప్రయత్నం చేస్తాడు. ఇక పూర్ణత్వం సాధించినటువంటి వారిలో ఏ ఒక్కడో అందుగా నన్ను యథార్థంగా తెలుసుకుంటాడు అర్జున అంటూ చెప్పినట్టు. సో ఆ విధంగా భగవంతుణ్ణి యథార్థంగా తెలుసుకొని నిజమైనటువంటి ఈశ్వర పరమ ఆ కృష్ణ భగవానుడే అనేటువంటి విషయాన్ని తెలుసుకొని ఆ భగవంతుని యొక్క సేవయందు నెలకొనినప్పుడు జీవుడు నిజమైనటువంటి స్వతంత్రుడు కాగలడు అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే శ్రీకృష్ణ భగవానుని ప్రేమయుత సేవ ద్వారా లభ్యమయ్యేటువంటి దివ్యమైన ఆనందమే నిజమైన స్వతంత్రము జీవుడికి అనే విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి ఛాయ. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, ఎవరైనా ఏమైనా ప్రభు అన్మిట్ ఆప్షన్ వాళ్ళకి ఇచ్చాను ప్రభు. హరే కృష్ణ. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, ఎవరైనా ఏవైనా చెప్పదలుచుకుని యాడ్ చేయండి ప్రభు. లైవ్